నమస్తే వెల్కమ్ టు ప్రజా ప్రతినిధి న్యూస్. రాజన్న సిరిసిల్ల జిల్లా కేంద్రంలోని గంగపుత్ర సంఘం ఆధ్వర్యంలో గంగమ్మ తెప్పోత్సవం ఘనంగా నిర్వహించారు. డప్పు చప్పులతో మంగళహారతులతో ఊరేగింపు చేసి తెప్పను గంగమ్మ ఒడికి చేర్చారు. ఈ సందర్భంగా మాట్లాడుతూ సంవత్సరం బాగా వర్షాలు కురిసి మానేరు వాగు పొంగి ప్రవహిస్తున్న సందర్భంగా ఈ ఉత్సవం నిర్వహించామని అన్నారు. రైతులకు మంచి జరగాలని, పంటలు బాగా పండాలని కోరారు. గంగమ్మ ఆశీస్సులతో ప్రజలందరూ సుఖ సంతోషాలతో ఉండాలని అన్నారు. కార్యక్రమంలో గంగపుత్ర సంఘం అధ్యక్షులు వంగల కనకయ్య, ఉపాధ్యక్షుడు గడప సంతోష్, కార్యదర్శి గడప ప్రవీణ్ కుమార్, మంగళ రాజనర్సు, కూర శ్రీధర్, కడప ప్రవీణ్, కూర కిషన్, మాలుకోల నరసయ్య సంఘ సభ్యులు పాల్గొన్నారు. లేరు నేను చెప్పేది మా గంగపుత్ర సభ్యులందరూ కలిసి మన సంఘం నుండి ఊరేగింపుగా మన మానేరు వాగు ఉప్పొంగి పారుతున్నందున అమ్మవారిని ఊరేగింపుగా భజంతులతోని మరియు మా ఆడపడుచులతోని మంగళహారులతోని అన్ని ఊరేగింపుగా భజనలు చేసుకుంటూ అమ్మవారిని వచ్చినాము. వచ్చి ఈ యొక్క గంగాలో తెప్పను విడిచినాము. ఈ తెప్ప వలన రైతులకే గాని ప్రజలకే గాని మరియు అందరికీ కూడా మంచి లాభం కూర్చాలని మరి మా గంగపుత్రుల యొక్క ఆశ. అందుకే అందరిని చల్లగా చూడాలని చెప్పి ఆ అమ్మవారిని మొక్కుకుంటూ ఈ తెప్ప ఈ వాగులో విడిచినాము. ఇది అందరికీ శుభసమయంగా మేము ఉపయోగించుకోవాలని కోరుతున్నాము. మరి దీని వలన ప్రజలే గాని రైతులే గాని మరియు ఇతర వ్యాపారులే గాని అందరూ కూడా సంతోషంగా ఉండాలనే ఉద్దేశంతోనే ఈ తెప్పోత్సవం చేసినాం. కాబట్టి దీనికి మీరు అందరూ మాకు సహకరించినందుకు మరి మీ అందరికీ, పోలీసు వారికి, విలేకరులకు అందరికీ పేరు పేరున ధన్యవాదాలు తెలుపుకుంటున్నాం. కూడా మేము గంగాభవాని పేరుపై ఈ బాగులో పిలిచినటువంటి గంగామాత యొక్క ఆశీస్సులతోని ఈ సంవత్సరం వర్షాలు బాగా పడి నీళ్లు మారే నది ఉప్పొంగుకుంటూ పోతుంది. కాబట్టి సంతోషంగా అందరూ మొత్తం అందరు ప్రపంచంలోని అంతర్జనముకు అందరు నీరు రావాలని దాన్ని ఉద్దేశించుకొని తెప్పోత్సవ కార్యక్రమం పెట్టుకొని గంగపుత్రులు అందరం కలిసి ఈ తెప్పోత్సవ కార్యక్రమం గంగపుత్ర సంఘం నుండి ఊరిలోకి బాధ్యాలతోని సప్పులతోని సిరిసిల్ల లోపల గంగా తెప్ప ఇడిచినాము. అందరికీ సంతోషాన్ని ఉండాలని
గంగాభవాని ఆశీస్సులతో అందరూ సంతోషంగా ఉండాలని, అందరూ ప్రజలు సంతోషంగా ఉండాలని తెప్పోత్సవ కార్యక్రమం పెట్టుకున్నాం. దాన్ని భగవంతుడు అందరికీ కూడా చాలా కరుణ చూపిస్తాడని ఆశిస్తూ